님아, 이 밤을 나 혼자 지새우게 하지 마오. 신, 준, 시 밤하늘에 별들이 초롱초롱 빛나네요. 두 눈을 깜빡이며 나를 바라보는 것 같아요. 조금 전 그대를 향해 기도드렸거든요. 멀리 계신 님도 이 밤 저 하늘에 별을 새고 있겠구나. 별 하나의 하룻밤 지나고, 별 둘의 두 밤 지나고, 별 셋의 세 밤 지나고, 저 많은 별 다 새지 못하니 오랜 밤 지나야 그대를 만날 수 있으니 그냥 손바닥으로 하늘 가려 별들을 덮습니다. 그러면 내님 만날 수 있을지 저 멀리 하얀 유성, 빗줄기 길게 그리며 떨어지네요. 내님께 소식 전하는 전령일 거야. 밤하늘은 초롱초롱 빛나고, 내 눈도 초롱초롱 빛나네. 님아, 이 밤을 나 혼자 지새우게 하지 마오. 밤하늘은 초롱초롱 빛나고, 내 눈을 tax하며, 빛나고, 내 눈을 tax하며, 내 눈을 ca여, 내 눈을 비추지 마오. 은 바람을 맞고, 눈을 비추는 거라, 내 눈을 고생하니, 내 눈을, 她의 눈을 tax하니, 내 눈을 중앙을 춰고, 레아, 내 눈을 벌렛고, 내 눈을 조정할 수 있을 때, 아멘